লিডার ভাই অকল, একটা বিষয় লক্ষ্য রাখবা আপনারা। আনতে প্রিয় ভিউয়ার্স সকল, আমরা আছি বিশ্বনাথর লামাকাজি গরুর বাজার। আপনারা লগে থাকুক্কা, আমরা জানি যে আপনারা অপেক্ষা কররা সিলেটর ম্যাগাজিন টিভির ভিডিওর লাগি, লাইভর লাগি, আমরা এর লাগি আছি। আজকে শুক্রবার। ভালা আছইন নি আপনে? জি, জি, আপনে ভালা নি? দেখউক্কা যে বিশাল বাজার, বিশাল গরুর বাজার। গরু আর গরু, আপনারা কমেন্ট এবং শেয়ার করউক্কা। আমরা আজকে আরো কিছু বাজারর লাইভ দেখাইমু। আসলে সামনে গরুটা শুট করা নিয়ে গেছে, কাজে আপনারা আসলে সামনে কোন গরুটা লাইলাউক্কা। আর গল্লির মুখাইন আপনারা ক্লিয়ার রাখউক্কা। মাদ্রাসার মাঠে উঠো গরু। গল্লির মুখাইন আপনারা ক্লিয়ার রাখউক্কা। অযথা ঝামেলা করইন না যান গল্লির মুখাইন তো। আসিলের পূবেদি ছাগল ভেড়া আছে, যারার ছাগল ভেড়ার দরকার আসিলের পূবেদি আইউক্কা। আর গরু বিশালের দরকার থাকলে আপনারা মাদ্রাসার মাঠে যাইতে দিন। মাদ্রাসার মাঠেও গরু বিশাল অকল আছে। আর ছাগল আপনারা নিশ্চিন্তায় খরিদ বিক্রি করউক্কা। বাজারে সুন্দর সুন্দর আর সেরা সেরা গরু উঠছে, নিশ্চিন্তায় খরিদ বিক্রি করউক্কা। আর কুনু অপশনও নাই আপনারার কাছে, ফাইনাল। জমজমাট ফাইনাল চলের কিন্তু, আর কুনু অপশন নাই। Cattle market. হ্যাঁ, বাবা। প্রিয় ভিউয়ার্স, আমরা লগে আছি আপনারার লগে। দেখউক্কা, আমরা গরুর বাজারো আছি, আর মাত্র ঈদর 2 দিন বাকি। মাত্র শনিবার আর রবিবার রইছে। বাজার আছে। আর ইলা সুন্দর বাজার, সুবর্ণ সুযোগ পাইতা না কিন্তু কুনু কারণে। চেষ্টা চালাইয়া লইলাউক্কা আপনারা। বাজারে সুন্দর সুন্দর গরু উঠছে। খালি আপনারার পছন্দর গরু অকল আছে। আপনারার দায়িত্ব কোনটা আথরা, কোনটা কুমড়া, কোনটা তেল কম, কোনটা তেল বেশি। দেখিয়া খরিদ করিলাউক্কা আপনারা, সময় কিন্তু আর বেশ নাই। আর খরিদার বিক্রেতার ভাই অকল, আপনারার লাগি একটা সুখবর, আমরার বাজার কিন্তু ঈদ বাদে শেষ নাই, আমরার বাজার কিন্তু স্থায়ী বাজার। ঈদের বাদে প্রত্যেক শুক্রবার আর বুধবার আমরার স্থায়ী বাজার চলবে। আপনারা আইবা, পছন্দ অনুযায়ী গরু ছাগল খরিদ বিক্রি করবা। বিশাল, কই থাকি লই আইছো? হ্যাঁ? উদয়পুর থাকি। ও দুইটা নি? কয়টা? চাইরটা লই আইছো নি? দাম অইছে নি? কত দাম ওর এটা? এটা 80 পর্যন্ত গেছে। আপনার দাম কত? সাবধান, মানুষ সাবধান। 90, 95 অইলে খাওয়া। 90, 95। খানাখানি তেল বিরত থাকুক্কা। খানাখানি করছেন তো মারছেন। এখন দাম অইছে নি? এখন দাম অইছে? বাজারে পর্যাপ্ত পরিমাণে গোয়েন্দা এখন আছে। কোনটা দাম অইছে? সিট ছাড়ার চেষ্টা করেন। দাম কত? সিট ছাড়া 95, 60 দাম অইছে। সমস্যার মাঝে পড়বা। আইছইন তাইন। কি ভাব লইয়া আইরা, দেখরা নি? আহমদ আলী সাহেব। এই বিশাল, এটা কত বে? হ্যাঁ? এগুর দাম কত? ও আইছো। দাম কত? আব্বায় কইতা পারবা। এ দাঁত দিছে, দাঁত দিছে। সুন্দর সুন্দর গরু, লামাকাজি বাজার। আমরা অবশ্য আছি লামাকাজি বাজারো। গল্লির মুখো অযথা ঝামেলা করাইলা আপনারা। গল্লির মুখো অযথা ঝামেলা করাইলা যান। প্রচুর মানুষ, আর মাত্র 2 দিন বাকি আজকে বাদে। কিতা বা, গরু কিনিলিছো নি? কিতা খবর, গরু লই আইছো নি? কয়টা? ছয়টা। গরুর নি সারা না লোয়া? বিকির নি? দাম অইছে নি গরু? ইটা কত দাম অইছে? 50 দাম অইছে। আর তোমার দাম কত? কত বেচতায় তুমি? দাম তো কইরায় এটা। কত, কত? 65। আর দাম অইছে 50। আজকে বেচিলতায় নি বুঝো গরু হকলদিন? দেখি, আল্লাহর হুকুম হইলে বেচতাম। আচ্ছা। আপনে ভালা আছইন? গরু কটা? এই হলা মরে ভাই একটু। 18টা? হকল আপনার নি? এই কি দাম? এটা লইয়া আনছইন নি? লইয়াও আছে, ভালো আছে। দামও মন নি গরু? কোন কোন গরু? ও সারা লাইন নি? ও, এটা বিশাল বাজার, হ্যাঁ? এটা রাইতে দিনে বাজার নি? রাইতে দিনে বাজার, রাইত 12টা পর্যন্ত বাজার চলে যেতে রাইতে দিনে। এমনি আপনি অন্য বাজারো লইয়া যাইন নি না কিতা? কোনো যাই, অন্য বাজারও যাই। এটা দাম অইছে নি গরু? দাম অইছে, আজকে দাম অইছে না। কোনটা দাম অইছে, কোন চাই? ওবায়দি দর অইছে। গরু তো সুন্দর সুন্দর দেখা যার। কোনটা দাম অইছে? ওটা দর অইছে, ওটা দর অইছে, ওটা দর অইছে। এটা কত করে দাম অইছে? এটা 75 করে দর অইছে। সবটি সমান নি? এটা না, এটা বেশি দর অইছে। এটা কত দাম অইছে? এটা 80-র কাছাকাছি দর অইছে। আপনার দাম কত? হ্যাঁ? আপনি কত চাইরা? 95। আধা কান্দাত গেছে কি? দিলাইতা আছলা। বেচা না নি? বুঝছি। এই গরু উচাত কেনে দে? গরু ঠেং উচাত কেনে? গরু ঠেং উচাত কেনে? ঠেং উচাত রাখছি সুন্দর লাগি। সুন্দর লাগতো, টেকা বেশি আইতো। আচ্ছা, আচ্ছা। হ্যাঁ। আচ্ছা, যাই হোক। এগুলো তো কারবার চলের। হ্যাঁ। মাজন সাব, কিতা খবর কও চাই? ও, গরু, মানি ব্যাগটা হারাও পড়ি যার, পকেট চুর থাকি সাবধান। কিতা অবস্থা আপনার? জবর অবস্থা কিতা? অবস্থা ভালা আছে। দাম দর নি গরু? খুব বেশি ভালা। কটা বেচিছইন? 17-18টা বেচছি। বেচিলিছো নি? ওই। অনো বাবু বাজার নি? ও বাজার। দে লাড়া। রাইত বেচছি। রাইত আন্দারিত নি? সব দিয়ে আন্দারিত। এইটার দাম কত যেটা তাওয়া মারলায়? 1 লাখ 45। 1 লাখ 45 হাজার। দাম অইছে নি? না, দামও লাখর নিচে। লাখর নিচে দামও। গরুর বাজারর অবস্থা কিতা বুঝো? খুব বেশি ভালা। বাড়াইল দাম না নি? এই সবটি আপনার নি গরু? জি, ওই এখানে আনতো। অত জোরে তাওয়া মারা দুঃখ পায় না নি গরুরে? কিতা? না বা, তাবাইও না রে বা, দুঃখ পাইব। ও দেখো গরু। বহুত গরু আছে বাজারো। সুন্দর সুন্দর গরু। বহুত গরু আছে, আপনারা দেখউক্কা গরুগুলা, সুন্দর সুন্দর গরু এবং ক্রেতা বিক্রেতা বহুত আছে। আপা, গরু কটা? গরু না লইতা আইছইন? দাম উম করছইন নি? এবার করছইন না, দেখরা? আচ্ছা, আচ্ছা, দেখউক্কা। মাশাআল্লাহ, মুসা মিয়া, মাশাআল্লাহ, thank you. এরপরে মুসা মিয়া লেখছইন, দাম কত টাকা বা? দাম তো জিগাইরাম, তারা তো কইরাউ। শাহ হুসাইন ভাই, তিলাগর বাজার দেখাইবানে? তিলাগর দেখাইছি, দেখি সুযোগ পাইলে তো বহুত বাজার তো সিলেট, আনাচে কানাচে সুনামগঞ্জে কতটা দেখাইতায়। হ্যাঁ, এক বাজার তো একবার দেখানির চেষ্টা করি। আর আমরা ই বাজার আর কখন করছিলাম, আজকে আবার আইলাম। আজকে দেখি অন্য কোনো গোয়ালা বাজারর দিকে যাওয়ার চিন্তা ভাবনা আছে, হাজির বাজার। কিতা খবর? ভালা আছইন নি? আমার গরু গুনটা দেও ভাই। গরু বিকছে নি আপনার? বিকছে কিতা সামান্য। কটা বেচছে? এগুলো ভালা করে তুললে। কটা বেচছইন? 25টা বেচছি। 25টা। কত করি বেচলা ইটা? ইটা তো 50, 55, 60। 60। দাম অস্তা না কিতা গরু? দাম অস্তা না, কাস্টমার নাই না কিতা, ওরা পুঁজি দেওয়া তো। ঠিক আছে, আমি লইমু। মাল তো বেটা মরে। ভাই মরে রে। হ্যাঁ, হ্যাঁ, বড় সুন্দর সুন্দর গরু। কান্দো না কিতা গরু, কান্দো তো বইয়া। কাস্টমার নাই করি, কাস্টমার নাই করি কান্দিরায় নি? আমি তো কই আর মায়া কররায় মনে হয় ধরিয়া। মানে দুঃখর কান্দন, সুখ কান্দন, টেকার কান্দন। টেকা হারাইলে রে ভাই, বিব্বানি উঠে ঘুমো মাঝে। হ্যাঁ? ঘুমো বিব্বানি উঠে না লস খাইলে? খবর আছে ইবার। ইবার খবর আছে, কত বিব্বানি বিব্বাইবা আছে ঘুমো গিয়া। ও চাচা, গরু লইতে আইছো নি? লইছো নি? বিরাট দেখিও। লইছো নি গরু? হ্যাঁ। বিরাট বিকিও। ইগুন কার, তোমার নি? কিতা বে, তুই ঘুরিয়া বাসস। দামর নি গরু? কত দামর দুইটা? লাখর উপরে। বাজার গরম না কিতা? ও, বাজার গরম, দেখউক্কা। এখন যেরা বেচতা এরা গরু ছাড়রা না, কাস্টমারে নেন না। এখন ইনা মাঝখানো একটা বেড়াছেড়া আছে। হ্যাঁ? আপনি দুইটা গরু কত দিবা ভাই? হ্যাঁ। দুইটা রইছে। আমার আরো বড় লাগবে। অনেক সুন্দর সুন্দর গরু। কিতা বা? রইদ লাগের নি? ইয়া আল্লাহ, রইদর মাঝে গরু কটা বেচিছো? সাত আটটা বেচিছো নি? লামাকাজি বাজার নি না অন্য জাগাত? ইটা ভালা চলের বাজার। গরু কয়টা আছে এখন? পাঁচটা আছে নি? তা গরু নি না লওয়া? হ্যাঁ? 8-9 মাস পালছো নি? বয়স কত কটার? 2 বছর। ও, কইলাও, কইলাও। আমি তো আরো যাইতাম অইবো। আমি কইলাও ভাই। তোমার খান্দাত তো আলি ভাই লইতো না, আমি তো যাইতে অইবো না ভাই। তো আমি কিতা করতাম এখন? আমি আসলাম গো মনে হয়, এর আগর বাজার। ওখানটা কইবার লাগে আমার ওখানে। গরু ইগুন এক জাতি কেনে কলদিন? রং করা আইছো নি মেস্তর দিয়া না কিতা? অরিজিনাল রং নি? দাম অইছে, দাম অইছে? দাম অইছে নি? কত দাম অয় ইগুন? মানে পিস? ভালা দাম গরু, হ্যাঁ? মুসা ভাই, সাগর ভাই, ধন্যবাদ আপনাকে। Thank you. Share করউক্কা আর লগে থাকউক্কা। ঐতিহ্যবাহী বিশ্বনাথর লামাকাজি বাজার। ও দেখো, কি বড় বড় ছাত্তি লইয়া বইছইন মানুষ। দেখরা নি? কিতা বা, গরু কিতা বেচিলিছো নি একটা দুইটা? ও একটা নি? মাইনষে 10টা 15টা লইয়া বয়, আর তুমি একটা লইয়া জুরে কইরা একটা লইয়া বইছে। ঘরর গরু নি? দাম অইছে নি? কত অইছে? বেচতায় কত? 55 তো হাত নাই, খান্দা কাছাই গেছে। আর বেশি সময় থাকতো না, যাইবো গি। খান্দা যেমন কাছাই গেছে, হ্যাঁ? ইতারও পয়সা, কপাল তো বড় ভালা। যা গরু আছে হকল দোকানর সামনে, চাইর পাঁচটা লইয়া যা কুরবানি দিলাইতা। টেকা উকা দিন না জানো। চাচা, কিতা খবর? গরম লাগের নি? বাবারে বাবা, যে আশি গরু বেচিছো নি? তে অত আশি আশো করে লসত তো খাইতা পারো। হ্যাঁ? লস খাইছে নি? গরু কটা? কটা লই আইছইন? ও দুইটা নি? ইওটা চেহারা তো বড় সুন্দর। ও তো নি ওটা? আর কোনটা? তা গরুর ফালানি? নোয়ালি? ফালানি? ও, ইটা দাম অইছে নি? দাম অইছে না? দাঁতো কটার? কত বেচতা এখন? 70 তো কওয়াত তো টেকা খাইলা রে ও। হ্যাঁ? 1.5 লাখ টেকা কইতায় রে বা, মাইনষে নিবো রে 70 হাজারে। 70 হাজার টেকা দাম ওটার। 2.5-3 মন অইবো না রে? কিতা রে? ফেসলাবাদর ফুয়া, কিতা খবর? আজাদ মাল্লা। কিতা গরু কটা? চাচা ভাই আছে, ওটা কত দূর? ও বেটা, ধরো খালি। ও বা, ঘুরাও। চাচা, সাইডে ভাই ঘুরাও। তুলা দি ঘুরাও। ও বাবা, তুলা দি ঘুরাও। ওটার নাম কিতা? ইটা তো দিবার লাগি আমরা জমিন নিলে দিলা। হ্যাঁ? তোর ফুরিরে দিবার লাগি মনে হয়। ওরা, দোয়া কইরো। আমিও কই কিনি বেড়া। ওই দাদা, আমরা কোনটা কই দিলে যে? কিতা কইতা কও চাই? কিতা কইতাম, গরুর দাম অত না, আমরা গরু কটা লই আইছো? গরু লই আইছি 22টা। 22টা? চাচিরে কইয়া আইছো নি? চাচিরে আমরা বাপরে কইয়া আইছি, কইয়া না, না, অনো ভুল আছে রে বাবা। না রে বাবা, ভুল নাই। ঘরর লক্ষ্মীরে কইয়া আইছো না, অনো বেড়া লাগাইছো তুমি। এর লাগি তো দাম অর না। হকলর গরু দাম অয়, তুমার গরু দাম অয়। ইটা সরকার অইলো বাদ। না রে বেটা, তো হকলর গরু দাম অয়, তুমার গরু দাম অয় না কেনে? বাংলাদেশের গরিব অকল বলবে আল্লাহ। ইমাতি প্রবাস থেকে বিয়ানীবাজার বড়লেখা, thank you. আপনারা লগে থাকউক্কা, আমরা দেখাইমু নে। ও, কিতা বেটা, ইটা তুমার বেটির নি? তুমার নি? বেটি তো শরিক বেটা, বেটি তো গুড়া গুড়া খাওয়াইছইন। ইগু কত দাম অইছে? তুমি বেচতায় কত রে পুত? 40, খাসাই গেছে কান্দাত। তুমি 40 কইলে 36 দাম অইবো, 50 কও না, তো 36 পাইলা এনে। হ্যাঁ? অয়, অয়। আচ্ছা রে পুত, নিয়া তুমি তুমার মারে এখান কাপড় দিও। পাইবা। আমি তো লামাকাজি, তুমি তো ফোন বন্ধ করিলায়, এর লাগি আর দেখি। কই অখন? অখন কই? তুমি আইরা আমি লামাই যাই। টিকটক লেখছইন ভাই, কাজির বাজার ভিডিও দেখাউক্কা, যাইমু কাজির বাজার। অসুবিধা নাই। ভাইসাব, কিতা খবর? গরু বেচছইন নি? না ভাইসাব, বেচছি না। দাম দর চলের নি? আচ্ছা, ইনশাল্লাহ। চলউক, চলউক। বউত গরু, বাজারো গরুর জাগা অর না, মানষর জাগা অর। গরু বেশি মানুষ থাকি। কিতা রে ভাইসাব, গরু দাম অইছে ইটা? কত দাম অইছে? হ্যাঁ? 63,000। 63,000 দাম অইছে, 63,000 কম। এমনে দাম চাইরায় কত? 65 চাইরায়। মোটামুটি খাসাই গেছে। ঘরর তো, ঘরর গরু। যে রইদ উঠছে, রইদর মাঝে মানুষ গরু লইয়া আছে। ভালা আছইন নি আপনে? গরু লইয়া আইছইন নি না লইতা? ওটা লইয়া আইছইন নি? দামও অইছে নি ইটা? দাম অইছে নি? কত অইছে দাম? 50 দাম। 50 দাম। বেচতা কত? বেচতাম তো 55। 55, ইটা খাসা, কান্দা কাছড়ায় দাম অর। কান্দা কাছড়ায় দাম অইছে। তে আশা করি বিকি যিবো। এটা আগুয়াই গেছে। 4000। ওটাও আপনার নি? এগু তো সান কপালি দেখি। এগু কত দাম? 52 অইলে বেশি। এ সান কপালি দেখি এটা। 45 অই গেছে দাম। এটা মোটামুটি দাম ভালা আছে গরুর। আব্বানি মা। ওই রে পুত, তুমি এবাদি, তুমি এবাদি আমার এবাদি একটু চাও। বাজি? তুমি ভালা আছো নি রে পুত? বাজি, আমি ভালা। গরু লইছো নি? গরু লইছো? গরু তিনটা লইতাম। তিনটা লইলিছো নি? একটা তোর চাচির, এটা আমার। হ্যাঁ। আর এটা? এটা তোর আম্মার। আচ্ছা রে পুত, তুমি খেয়াল করি লইও। দেখে পড়বা ভাই। ইয়া, ইয়া হয়ে গেছে। গরু খুব বেশি গরু উঠছে লামাকাজি বাজারো। জাগা অর না গরু। ও দেখউক্কা, বাজারর ভিতরে ভিতরে গলি বায়দি গেছে গি। মাদ্রাসাত গেছে গি নি? মাদ্রাসাত গেছে। ও তো আরো গরু আর, ও দেখো। আমাদের টানিয়া লইয়া যাই রাখি, আর তো পারে না গরু। ও, বিশাল ওবা লইয়া যাও গি। কই থাকি আইরায়? ও, দূর থাকি রে মনা। আচ্ছা রে মনা। ইস, গরু কুনতা রোদির মাঝে রে, ও। তুমি রোদির মাঝে গরু। গরম লাগে। অয়, গরু রোদিত পড়ি গেছে। ভালা আছো? ও, আচ্ছা, তুই ধরিয়া রাখো গরুন্তর উপরে, না তো গরু ঘামি যিবো। বাজার লাগি গেছে না নি? না, না। বিশাল গরু, দাম অইছে নি গরু? কত দাম অইছে? কোনটা? আর তুমি দাম কত চাইরায়? 50। খারাপ নায়। ভাই, এটা দাম অইছে নি? কত অইছে? 35, 38। ও, তুমি ওটা 40 দাম অই যায়, তোমারটা 35 দাম অয় নি। কিতা করবে এটা? খারাপ। বিশাল, বিকছে নি, বিকছে নি এটা? বিকছে নি দাদা, বিকছে নি? জাগা? মাদ্রাসার মাঠ। ও, দোকা সাইডে করবে। হাই, নাজরুল ইসলাম, হাই লেখছইন। Thank you, লগে থাকউক্কা, কমেন্ট করউক্কা। খালেদ হুসাইন, thank you ভাই, আপনার মায়ায় সব বাজার দেখরাম। Thank you. ভালা আছইন নি আপনে? গরু লইছইন না বেচিছইন? চলের? আইজ তো জমাইলিছো বাজার, বিশাল বাজার। গরু তো জাগাও না, হ্যাঁ? ভালা আছো? মাদ্রাসারও আছে। মাদ্রাসার পিছে দিও গরু আছে। তোমারও বিশালটা নি? ও দেখউক্কা, গরু, মানে মাদ্রাসার ঘাটে উঠে, মাদ্রাসার ভিতরে আমরা ঢুকলাম। বিশাল, ও গরু এটা বিশাল বিকছে, গরু। গরু এটা বিকছে। এটা বিকছে নি বা? কত বেচছো? 35,000 টাকার গরু, ও দেখো। ইবার গরুর যে দাম, হ্যাঁ? ও, গরুর ইবার বেশি দাম। আছইন নি ভালা আপনারা? কেমন চলের? জি, আলহামদুলিল্লাহ। আজকে ভালা অইবো বাজার, না নি? আশা তো করি আর ভালা অইবো। আচ্ছা, আচ্ছা। এ তো বিশাল গরু, মানুষ প্রচুর। মানুষ প্রচুর। আমরা একটু দেখি আই। দুলাল ভাই, ভালা আছইন নি? হ্যাঁ, ঠিক আছে, ভালা আছি। চলের তো আপনারা? আচ্ছা, দেখো, আছি আমরা। হয়। আলহামদুলিল্লাহ। হ্যাঁ? কেনে? না, আবার ওই যে জ্বালাই ভাই, আমি তো খালি রাস্তা দৌড়া লাগে সাইডে ভাই। ও দেখউক্কা গরু, আর ও বেটা আইসক্রিম বেচরা। দেখি রে আইসক্রিম। এটা কয় টাকা আইসক্রিম? ও তো বেটা খাইরা। এটা কয় টাকা? ও, ওটা 10 টাকা। হ্যাঁ। 10 খালি। বিকের কিলা? ও, বিকের, ভালা বিকের। ভালা বিকের নি? আচ্ছা, আচ্ছা, দেখো। আইও, আইও, আইও। বাবা, দেখা, খালি বিশাল খামার আর বাড়ার, খামার আর বাড়ার। এই! চিল্লাইও না রে, চিল্লাইও না। ভালা আছো নি? ভালা আছি, তুমি তো ভালা। বাজার দেখাত আইলা, কিনাত আইলা? দেখাত আইছি, কিনাত আইছি, পরিদর্শন করছো না কিতা? পরিদর্শন তো করলাম। মান্দা কিলা, গরুর যে দাম, মান্দা অইবো কিলা? দাম অইছে নি এটা? এটা দাম অইছে নি? দাম অইছে না নি? কত অইছে? 76। আপনার দাম কত? আপনার দাম কত? 1 লাখ, 1 লাখ। 1 লাখে বেচতা অয়। গরু তো 4.5 মন অইবো না নি? মাংস? অইতো নায় নি? 4.5 মন, 4.5 মন। ও, এই রে বাহ। আমরা সামনে বড় একটা গরু আছে। বিশাল বাজার, আমরা দেখাইলাম বাজার। ও আইলা, একটু বড় বড় গরু মনে হয়। ইটা আপনার ঘরর নি না কিতা লালুয়া? ফালা নি, ঘরর গাইর ঘরর বাছুর নি? এগু কত দাম দর অইছে? 78,000 দাম অইছে। বেচতা কত আপনে? 80-82 অইলে ছাড়াই দিমু। 80-82, ইটা কাছাকাছি আইছে। আইছে। আশা করি বিকি যিবো। ইনশাআল্লাহ। গরুটা দেখউক্কা, সুন্দর গরু, গরুর কালার খুবই সুন্দর। দুই দাঁত। দুই দাঁত। বয়স কত? বয়স ও 1.5 বছর, 2 বছর আছে। না, 1.5 বছর, 1.5 বছর অইলে কুরবানি অইতো না। 2 বছর। দাঁত তো দুইটা। দাঁত দুইটা অইলে 2 বছর লাগে গরু, আর বকরি অইলে 6 মাস লাগে। যাও, যাও। গরু খুব সুন্দর গরু, 2 বছর অইবো, 1.5 বছর অইবো, 2 বছর উপরে অইবো। যাই হোক, প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা যে আসলে বিশাল গরুর বাজার বিশ্বনাথর লামাকাজি। আপনারা যারা লাইনো আছইন, অসংখ্য ধন্যবাদ জানাইরাম। আমরা আছি প্রচুর রোদির মাঝে, আপনারারে দেখাইরাম। জাভেদ হোসেন ভাই, আমি জায়েদ, আপনার চ্যানেল নিয়মিত দেখি, thank you. আপনারা দেখইন করি তো আমরা ইটা দেখাই। আর নাইলে কে কার দেখাইতো, তা টাইম আছে, কোন যাই। আচ্ছা, সুন্দর করে দেখাও। আর ও দেখউক্কা কত গরু এখানো মাঝে, মাদ্রাসার মাঠ। প্রচুর গরু দেখা যায়। দেখা নেই। আব্দুল আজিজ, আমি আপনার চ্যানেল ঘনিষ্ঠ মানুষ। Thank you ভাইয়া। আজিজ ভাই, thank you, share করউক্কা। আমরা চ্যানেলের নাম পরিবর্তন করছি, ওটাও আপনারা তো জানইন, সিলেটের ম্যাগাজিন করছি এখন, এটাও সবটা জানাইয়া দিবা। সিলেটের ম্যাগাজিন টিভি। যে গরুটা দেখাইলাম, এই যে খুব সুন্দর গরু, এটা লোকাল গরু। আর এই যে প্রচুর গরু, বিশাল গরু, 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 গরু আর গরু, খালি গরু আর গরু, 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 খালি গরু। এই যে বিশাল একটা গরু, ঠিক আছে স্যার? এটারে খেতাড়ানি হইছে গরমর লাগি, রইদ লাগের নি এটার? বড় গরু, অনেক উঁচা গরু। এটা লোয়া নি না ফালা? চাচা, লোয়া না ফালা এটা? বাচ্চা লইছিলা? হ্যাঁ। বয়স কত হইছে এটার? জি? 2.5 বছর হইব। দাঁত কটা? এক লগে চাইরটা দাঁত দিলিছে নি? দাম দর হইছে নি চাচা? এমনে অন্য জায়গার দাম হইছে। আপনে দাম কত চাইরা, বেচতা কত? 1.5 লাখ। অনেক বড় গরু এবং খুব সুন্দর গরু। আপনারা দেখউক্কা, লামাকাজির বাজার। এখনো আপনারা লাইভও যারা দেখরা, কিনতে চাইলে আইতা পারবা এখন। না, কইরাম আমরা, আপনারা তো যেলা দেখরা, এটা তো নিবাগি দিক্কার যে বাট লাগছে। এরা আইয়া পাইবা নি। গরুটা খুব বড়, একটু খোলা মতন দা। কয় মন হইব চাচা আনুমানিক? 6 মন। 6 মন হইব গরু, তাইলে তো বুঝতা পাররা যে গরু কত বড় এবং বহুত উঁচা গরু। আপনারা যদি কেউ কিনতা চাইন, টাইম আছে, লামাকাজি আইউক্কা। খুবই সুন্দর গরু, 6 মন ওজনর। এবং দাম তো আর জানলাও কত বেচতা, দাম দর করিয়া আপনারা কিনতা পারবা। আসলে ইলা বড় গরু এখন পর্যন্ত খুব কম পাইছি আমরা, তেমন একটা পাওয়া যায় না। হয়, এখন লামাকাজির বাজার থাকি দেখাইলাম এই গরুটা। কিতা বা আপু? আছো বালা? গরু কিনিলিছো নি? হ্যাঁ? দেখরায়? হ্যাঁ, এ দেখো। যাই হোক, ভিউয়ার্স, আপনারা দেখউক্কা, আমরা দেখানির চেষ্টা করলাম। আসলে কত দেখাইমু গরু, গরু আর গরু। তবে গরু বিক্রি শুরু হইছে না এখনো, কম বেশি একটা দুইটা বিকের, গরুর তুলনায় বিক্রি শুরু হইছে না। কটা নি তোমার? কোন জায়গা থেকে আইছো? আমঝাখালি। এটা কিতা ঘরর গরু, ফালা গরু নি? দাম দর হইছে নি? হে হে হে। বাজারো, গরুর বাজার আইলেও সমস্যা, হয়তো বিটি দিব, আনাইলে আগে দিব, হ্যাঁ, আনাইলে ধাক্কা মারি দিব। খুব কেয়ারফুল, যারা বাজারো যাইবা খুব কেয়ারফুল। ওদিকে আরো গরু আছে, ওদিকে। সুমিত চৌধুরী এখন আইলায়নি ভাই, ও গোপন, কাউসার মিয়া, অত গরু দেখাইরা ভাই। হ্যাঁ, এত গরু, গরুর অভাব নাই। এরপরে ফারহান লেখছেন, "ভাই, আমি লামাকাজি গরুর বাজার দেখরাম, দেখরাম, ও এলাকার মানুষ।" Thank you, thank you. দেখউক্কা, শেয়ার করউক্কা, লগে থাকউক্কা। আমরা আজকে বহুত গরু বাজার দেখাইমু। কত দাম হইছে এটা? জি? দাম হইছে কত? দাম 75 পর্যন্ত উঠছে। বেচতা কত আপনারা? বেচতা 90। এ, বিশাল আইছে, বিশাল, বিশাল। এই, বিশাল কইতে, বিশাল কই? পারবো নিবে? বিশাল, বিশাল। এই, তুই আমার লগে লাগিলে নে। এ আমারে মারে দেখি, বুঝি না। মারে, রাগ করে বলে, আমারে যদি ওরা যদি তুললে তাহলে নেস না কেনে? হয়, হয়। সুন্দর গরু। আসলে খুবই সুন্দর সুন্দর গরু উঠছে লামাকাজি বাজারো। আপনারা আইতা পারইন, দেখতা পারইন বাজার, দেখিয়া নিতা পারইন গরু। মন মতো গরু পাইবা। হুজুর, কিতা গরু কিনাত আইছইন না দেখাত? দেখাত আইছইন। জি, জি, খুব সুন্দর বাজার। ও দেখউক্কা ফুসকুনি আছে, পাও হাত ধুইতা পারবা। যদি বাজারো আইয়া গরু এলে দি দে, আগি দে, দেওয়ার জাগা আছে। গরু বাজারো আইলে তো একটাউ ডর, হয়তো লেদবো, আগুয়া না ডিয়া মারবো, ওটাও তো নানি। তো এই পানির সুবিধা আছে, বালা পানি আছে, ও দেখউক্কা। ও সুনামগঞ্জ রোড দেখা যার, গাড়ি যে যার সুনামগঞ্জ সড়ক। ওই লগে বাজার ঘুরিয়া ঘুরিয়া বাজার, বিশাল সুন্দর বাজার। চাচা, বাড়ি কুনানো রবো? সোনাপুর থাকি লই আইছইন, একটা নি গরু? ঘরর নি গরু? ও দুইটা নি? দুইটা বেচিলিতা, আলু লইতা নায়? আলাদা গরু আছে নি? বুঝছি রে, বুঝছি না। ইটা দামও অইছে নি? কত অইছে চাচা? বেচতা কত ইটা? 55 দাম, আর ওটা? জি? দাম কত অইছে? আচ্ছা রে বাবা, তে ঠিক আছে। ইটা তো চাচিরে কইয়া অইয়া লই আইছো নি? না, না, চাচি কিতা ই গরুত শরিক না নি? চাচিয়ে লেদা ফালাইলা, গুড়া খাবাইলা, গরু তুললা, থইয়া যে আইছিলায় বাজারো চা খাইবার লাগি। হ্যাঁ? পুরা মালিক না নি বা? অকলটি নি? মাই গো, তে তো চাচিরে মায়া আছে রে, ও মায়া আছে। ঠিক আছে, ওলা চাচার দরকার আমরার। চাচিরে চাইও ঠকবায় রে বাবা, ওলা বিপদো পড়বায়। হয়। ইগু কার রে বিশাল? ইগু বড় কষ্ট করি তুলিয়া বইছো রে বা, কিতা বিষয়? সইল করের নি? ইগু দাম কত? দাম অইছে, দাম অইছে। কত অইছে? 65। দাম চাইরায় কত তুমি? 80 চাইরায় নি? গরু তো সুন্দর বা, 1 লাখ কইলে তো ঠকা খাইলায় না। যাই হোক, গরুর দাম দেখউক্কা। কাউসার আহমদ, সুমি চৌধুরী। কোন বাদে কোনটা ফাটাই নিব, হ্যাঁ? ভিউয়ার্স সকল দেখউক্কা, আমরা অবশ্যই আছি, আপনারারে দেখাইরাম, লাইভও চেষ্টা করিয়ার দেখানির লাগি বাজার। আপনারা যারা আছইন, অসংখ্য ধন্যবাদ। সিলেটের ম্যাগাজিন টিভি থাকি জাহাঙ্গীর দাস লেখছইন, বালা নি সাগর ভাই, কিতা খবর? খুব বালা লাগে, thank you ভাই, জাহাঙ্গীর ভাই। আমরা আছি অবশ্য, ফানি বাজার সবতা মিলাইয়া আমরা আছি। খুব সুন্দর বাজার এবং প্রচুর পরিমাণ গরু, সুন্দর সুন্দর গরু। হয়। সামনে বড় একটা আছে নি? ও, ওটা জোর নি? হ্যাঁ? কিতা বা? গরু বেচিছো নি? বেচিছি না। দাম ধরর নি? দাম ধরো। কত অইছে দাম? 50। কটা নি? কটা লই আইছো? দুইটা। গরু হকলটি লই আইলা, বাজার তো কান্দাত আছে। গরু সকলটি লই আইলা। দাম বালা পাইলে বেচলা, নাইলে নাই। না কিতা? এটা তো কষ্ট লাগে না, খালি লই আইয়া উবাইতায়। না, খালি লই আইয়া দেখতায়। ও, মাদ্রাসার মাঠো, অনো বড় গরু আছে, এটা তুলবায় না। গরু বড় আছে। মাদ্রাসার মাঠো পিছে দি। হ্যালো। গরু দাম কত অইছে কইলায়? দামও অইছে নি? 50 ওঠা নি? বেচতায় কত তুমি? কত বেচতায়? দাম 60 চাইরায়। 50 অইলে তো কাছাই গেছে, বেচিলতা পারবায় মোটামুটি। লাত মারবো, লাত মারবো, লাত মারলে জামিন নাই। না কিতা বিচারও নাই। মিস্টার আনামুল হক, nice, thank you. কাউসার মিয়া ভাই, বাজারো মনে হয় 40,000 গরু। ওই মারিস না রে, কিতা রে, গরু আছে নি? চাচা গো, কোনটা লই আইছো গরু? কটা নি? এগু কয়টা তো? দামও অইছে নি? কত অইছে? 35 অইছে নি? 42 অইছে, তো ভালা অইছে। ভাই, ভালা থাকতে দিলায় নি, গরু লুকাইয়া লইয়া বইতাছো আইয়া। ও, আরামে? গরু ওটা একটা লই আইছো নি? কত অইছে দাম? দাম তো 55 অইছে। বেচতায় কত? বেচতাম তো আরো 65, 70। 65, 70। মোটামুটি গরুরে গোসল করাইছিলায় মনে কয়। এর লাগি দতের গরু হেরান অই গেছে পানি খাইয়া। গরম তো। ও, হয়, ভালা আছইন নি? গরু লইতায় নি না দেখতায়? লওয়া তো আইছি, দেখা তো আইছি ভাই, দেখি। কিতা অবস্থা, বাজারর অবস্থা কিতা বাজার? কিবা যে বড় শান্তির জাগা, হ্যাঁ? ভাই, বাজারো মনে হয় 40,000 গরু নাই। আছে, অনেক গরু আছে। অতটা তো হইতো নাই, কিন্তু গরু আছে। প্রচুর পরিমাণ গরু, মাদ্রাসার মাঠ এটা। আপনারা দেখরা। আপনারা লগে থাকউক্কা। চাচা, কিতা রে, বড় বেজার দেখি। মন খারাপ নি? চিন্তা করি না বেটা, সেমাত বইছো, গরু বিকবো নে। কটা লই আইছো নি নাকি? এটা গরুর নি? দামও অইছে নি চাচা? দাম অইছে নি? দামও অইছে না, না নি? আচ্ছা, আর বসে না। এগু মাদ্রাসার বিল্ডিং মনে হয়, না নি? ও, মসজিদর। ও, এটা মসজিদ। মাদ্রাসার মসজিদ। ও রে, বড়টা কোনাত নি? হ্যাঁ, যাই। আপনারা দেখউক্কা বাজার, লগে থাকউক্কা, চ্যানেল সাবস্ক্রাইব করউক্কা, শেয়ার করউক্কা। আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি, অবশ্যই আরো দেখাইমু। ও বাজার গেছে ঘুরি ঘুরি, দেখরা নি? কত সুন্দর ঘুরিয়া বাজার। দেখি একটা, কিতা গো, ভালা আছো? হয়। ও ভাই, এটা বড় বিশাল বলে দেখি। কিতা বা? তুমি ভালা আছো? গরু কটা লইছো? লইতায়। দাম দরর অবস্থা কিতা কও চাই? ভালা কিলা, দাম তো দেখি বেশি গরুর। বেশি না, দাম কম। তুমি কিতা, মানে, পাইকারি মাতরায় নি? গরুর দাম কম আছে, গরুর দাম কম আছে। গরুর দাম কম আছে। গত বছর থাকি কম নি গরুর দাম? হ্যাঁ? ঠিক আছে, দাও। এই দেখো, জমিদার অকল বইছইন, এই দেখিও পড়বায়, পড়লে টাটা শেষ অইযিবো, ইদও করতা পারতায় নায়। ইনো না উঠলে তো ভালা অইলো অনে। বাড়িত আঞ্জার আগে যাইও, কল্লাকাটি আছে, চলিবো চলো। দেখি রে বো, ইয়া তো বড় গরু নি ইটা। কই রে বো, কুকন? আছো নি রে বো ভাইসাব? আচ্ছা রে বো, সোনা, তুমি কষ্ট করি লইয়া আইলা এখানে। আমরারে কইলে তো নেটো বাড়িত দিলাইলাম অনে, বাড়িতে কিন লাগে না কিনিয়া। না রে বা, না, না, বড় ভাই কইয়া তুমার ক্ষতি করিও না তুমি। বুঝছো নি? এত সুন্দর গরু তুমি কইতায়, বাড়িত থাকি 2 দিন আগে নেটো ছাড়তাম, লম্বা লম্বার দিয়া। বের বের ডাকিয়া বিকতো গরু। হ্যাঁ? হয়, হয়। ইগু বহুত বড় গরু, মন তো ওই 7-8 খান অইযিবো না নি? মাংস? হ্যাঁ? ও, এগু দামও অইছে নি? গরু বাড়িত দামও অইছে না নি? কত অইছে বাড়ির দাম? 2 লাখ 75। 1 লাখ 75। তুমি দাম কত চাইরায়? আজকের চাওয়া কত তুমার? 2.5 লাখ। মাশাআল্লাহ, সুন্দর গরু। ইতা গরু তো যারা নিবা, এরা আইবা একটু পরে। দেখি রে বা একটু। কত মানষে গরুর চেহারা দেখরা, উবাইয়া দেখরা নি? এ, মরে মারিস না রে বা, মই কুটুম মানুষ। ও, হে। দেখি একটু হরো, সাইড একটু হরো। ও, এটা তো বিশাল দুয়ার হবো, এটা ফাবু দিমু, আইবো কোন? একটু হরো বে, আমি গরুটা ধরাইতাম পারলাম না। একটু বড় করো। মানে বাজারর মাঝে অইলে সেরা গরু ইটা। বাজারর সেরা নি? বাজারর সেরা। ও দেখো, গাইলা দেখছো নি কুনু গরু, এক গরুরে মাইনষে বিড়ুরি দেখরা। দেখরা না, খুবই সুন্দর গরু, লামাকাজি বাজার অবস্থান করের ই গরুটা। এবং গরুর মালিকর বাড়ি অইলো গিয়া লালারগাঁও। তালুকপাড়া। তালুকপাড়া। আপনারা চাইলে আমরা নম্বর একটা দিতাম পারবো, যোগাযোগ, আগে গরু দেখাইলে দেখি। ও সাইডে দেখো, ও সাইডে দেখো। দেখি। একটু খোলা মতন। খুবই বড় গরু, ও দেখউক্কা। বিশাল বড় গরু এবং তার গুজু অনেক বড়। আর চেহারাও খুব সুন্দর। বাজারর সেরা গরু ইটা অইলো গি লামাকাজি, বিশ্বনাথর লামাকাজি বাজারর সেরা গরু। ঠিক আছে, সিলেট সুনামগঞ্জ সড়কে যাইতে আপনারা ইটা পাইলিবা। দেখো, এ বুঝে সবটা কিন্তু, কি সুন্দর ক্যামেরা বা স্যার, হ্যাঁ? আপনারা দেখতা করি। আইজকালকুর মানুষ যেলা ডিজিটাল, গরু অলা ডিজিটাল, হ্যাঁ, হকলতা বুঝে, আধুনিকতার সবটা বুঝে, হ্যাঁ। ও দেখউক্কা, গরুর কালার, কালারও সুন্দর, সাদা এবং ব্ল্যাক, কালা, দুইটা কালারে গরু, হ্যাঁ। কই দোকানো গেছো কিনা কিতা? হ্যাঁ? আমি কইলাম, তোরা মাদ্রাসারও নাই তাই। ও খোকন ভাই, ইটা বেচিলিতা কিলা লাগছে? অয়, গরু তো কুনু স্পট নাই। না, না। কুনু স্পট নাই, মাইরুর করতো নি আগে? ওই এক মাইর করাইছে আমি হালকা। ও, ইটা তো করাইবায় বাবু, ইটা গরু তো বাবু স্পট না থাকলে সমস্যা নাই। এগু জো কিতা? দাঁত কয়টা? দাঁত ছয়টা। ছয়টা নি? ও, বয়স কত? বয়স কত? 4.5 বছর অইবো। 4.5 বছর অইবো। তে তো বয়সও ভালা, হ্যাঁ? ঠিক আছে, গরু কুরবানির লাগি ঠিক আছে। এগু বেচলে কত টাকায় বেচতা পারবায়? কিছু ডিসকাউন্ট অইবো না নি? 2.5 লাখ থাকি? অইবো। আপনার একটা নম্বরটা কউক্কা চাই আমরারে একটু। নম্বরটা অইছে 01732। হ্যাঁ? 01732477045। আর একটু আস্তে আস্তে কও, এরা বুঝতা অইবা তো। একটু খোলা মিয়া। 01732। 01732। হ্যাঁ, বাদে? 477। 477। 045। 045। আপনারা কিনতে চাইলে অউ নম্বর কষ্ট করি তুলিয়াও যোগাযোগ করতা পারবা। সিলেটর যে কুনু জাগা থাকি। গরু ইটা সিলেটর লামাকাজি তালুকপাড়া গ্রামর। আপনারা সিলেট থাকি আইলে 17 কিলোমিটার অইলোগি লামাকাজি। আর অনো আইয়া ব্রিজ পারাইবার আগে, এম এ খান সেতু, ব্রিজ পারাইবার আগে গরুর মালিকর বাড়ি পাইবা। আর বর্তমানে গরু লামাকাজি বাজারো আছে, ব্রিজর পাশে সুনামগঞ্জ সড়কর লামাকাজি বাজার। আপনারা বিশ্বনাথ পড়ছে ই বাজারটা, একটু কলাম আছে তোমরা। আপনারা দেখউক্কা, অনেক সুন্দর গরু এবং গরুটা দেখার লাগি কত মানুষ উবা, সবে কিন্তু দেখার সুযোগ পাইরা না, বুঝছইন নি? বাজারর সেরা গরু তো, এর লাগি। অনেকে চাইন বড় গরু দেখাইতাম, অখন আজকে দেখাইলাম। কমেন্ট করউক্কা, দেখি কিতা কমেন্ট আয় আপনারার। খুবই সুন্দর গরু। কিতা জুকে ধরিলিছে না কিতা? জুকেও ধরিলিছে, দেখরা নি? এবার চান্সও কাম লইলা, অত মানুষ থইয়া চকুত দেখো আঙ্গুল দিলাইছে, দেখছইন নি? হ্যাঁ? জুকেও ধরিলিছে দেখো। এও কত বড় কামলা। বিশাল গরু। ও দেখা দুতলাত মানষে বইয়া দেখরা, ও তো মানুষ না, বাতা হুরতাই না দেখি সব। হ্যাঁ, ইতা সব হুরতাই দেখি। ইতা পড়বানু আখতা। দেখরা নি গরু, চমৎকার গরু। এই, গোলাম। দেখার সুযোগ দেও, দেখার সুযোগ দেও। ও ভাই, ভাই, নম্বরটা আবার কও রে ভাই, একটু কষ্ট করি। কোন ভাই কও? 017। 017। 32। 32। 477। 477। 045। 045। আপনারা অউ নম্বরে একটু যোগাযোগ করতা পারবা, 2 দিন টাইম আছে। আর ই গরু তো আর সবে ইচ্ছা করলেও কিনতা পারতা নায়, কিনরা যারা আছইন হয়তো গরু বেচতে একটু লেট অইবো। তা আপনারা যোগাযোগ করবা, করিয়া অবশ্যই যে গরুটা কিনার চেষ্টা করবা। দামও তারা চাইরা, আসলে আমার গেছে লাগের দামটাও ভালা আছে। আপনারা মাত কথা মাতলে আর একটু কিছু কমবো। ইনো কিতা অইছে বে? ইনো কিতা অইছে? মাইলা ইজরা নি? এই রেকর্ড অই যার। দেখি। মাইরও লাগি যায় নি এর মাঝে। অনেক সুন্দর গরু। এ, মাইর গরু না রে। কিতা অইছে? এ, সাবধান, বাজার কমিটি আছে। ভালা আছইন নি? ইটা আবার মাইর করইন কেনে? মাইর লাগছে বা, মাইর লাগছে। কেনে, মাইর কিতার লাগি? অত টেকা পয়সা লইয়া কেনে 5000, 10,000 করে আরি। কলাকাটি? ওই, ফিডার সেন্টারগুলো কিন্তু ও লাগছে, মাইর আইয়া। লাগি না, নিবাই তুমি না কেনে? রিল্যাক্স ভাই, ভাই। শেষ নি মাইর? জয়েন্ট শেষ। বিশাল মাইরও হইছে, শেষ হয়ে গেছে। গরু লইয়া। গরু লইয়া মাইর। জয়েন্ট শেষ হয়ে গেছে। গাই লইয়া নি? গাই লইয়া, দেখার গাই লইয়া ভাই। কেনে? কে কয় দেখা নিতে, কে কয় গাই নিতে। আচ্ছা, আচ্ছা, বুঝছি। দেখার গাই লইয়া মাইর, যার গাই দরকার নাই তো গাই নিব। এটা দাম হয়ে গেছে। কত দাম হইছে? 1 লাখ। 1 লাখ দাম হয়ে গেছে। 1 লাখ দাম হয়ে গেছে। আর কত টাকা হইছিল তাই? আর তো, আর 1 লাখ 20 হইলে বেচিলাম। এগুলো কিতা কম্বলে তুই সোনা পড়ে নি ভাইয়া? আমার এই সোনা নাই যে রূপা নেই। দেখি রে, দেখি, ভাই। দেখো। গরু হইব 1.5 মণ, ওগুলো 1 লাখ দাম হয়ে গেছে। এগুলো বুঝা যায়, এগুলো সোনালে দে। সোনালে দে নি ভাই, এটা। দেখো চাই, মানুষর মাতুর হালত রে ভাই, ইটা গরু মাইনষে নিব নি কইছে, দাম বুনিয়া, দাম বুনিয়া পানিত পড়িয়া মরবো। যাই হোক, আমরা দেখাইলাম, আমরা লাইভ থেকে বারই যাইমু, বেশি সময় আর থাকতাম নায়। আচ্ছা। আপনারা কমেন্ট, মন্তব্য আপনারা করউক্কা, আমরা দেখার চেষ্টা করলাম। কমেন্ট কররা, নাইস লাগে ভাই, thank you. আর বাদ দিলাম, আর কাম নাই। মুসা ভাই, এরপরে মুসা মিয়া সুন্দর। করলাম, করলাম। করলাম, অত মাত মাতছে না। মাদ্রাসার মাঠ। যত বড় বড়। এরা আইসক্রিম খাইরা গরমে। গরুর দাম হইছে, দাম হইছে নি? বাজার মান্দা। গতবার তো মান্দা নি? গতবার তো ভালা থাকে। ভালা আছে। দেখাইছি। দেখাইছি। গরু লইলিছইন নি বা? গরু লইলিছইন নি? লইলিছইন নি? কত লইলা? কোনটা? লাল দেখা নি? 65। দেখি, দেখাটা দেখি। কোনটা লইছইন? লাল দেখাটা। 62,000 না নি? 62,000। 62,000 টাকা বিকছে ওটা। মোটামুটি খারাপ না, ভালা আছে। কিতা খবর, ভালা আছো? গরু দেখছো নি? লইছো নি একটা? না, লইতা। লইতা নি? দামর অবস্থা কিতা? বেশ না নি? আমি লইমু। দেখিলাই, ও সেবে সেবে লইলে মস্ত। কই রে বা, কবি বেটা, ভালা নি তুমি? তুমি তো উল্টা করি মাতাইলা রে তোমার। আমার তো যারা উঠবার লাগে মাতায়। তুমি বেটি নি, শরম করে নি তোমার? শরম করে নি তোমার? আর কত আনতে পারে? আচ্ছা, আচ্ছা। আমার তুমি কিতা বেচতায় আইছো রে ফুত, কও অখান? বিশালটা লই আইছো নি? দেখো, দেখো, দেখো। লাইভ চলে নি? বিশালটা লই আইছো নি? ও দেখো। ও আচ্ছা, আচ্ছা, এটা দাম কত হইছে? দাম হইছে নি? বেচতা কত দাম? 55 দাম হইছে বেটা, কিতা কইতাম রে বেটা, ও তোরে বুঝছত নি? বাজার ইয়াতে গরম নি না ঠান্ডা? চাচা, ঠান্ডা না গরম? আছে বাবু, ঠান্ডা গরম। মোটামুটি বাজারে বুঝা যার না। বুঝছি। ও দেখো, গরমে গরুরে কি নামারি নামারি রে। চাচা, কিতার দাম হইছে নি? কত হইছে? 40, 42। 40, 42 দাম না নি? বাজার তোমার তো ভালা না বাদ? ভালা আছে। ভালা আছে না নি? গরু বিকের না বেটা, এরপরেও ভালা আছে। মনটা বুঝ রে, আরে, ও বুঝি আর কষ্ট করে আইছো। কিতা করবায়? যাই কি ভাই? না মারি। যাই হোক, ভিউয়ার্স সকল, আপনারারে দেখাইছি আর না। হ্যাঁ? হ্যাঁ? বিক্রি কিনিটা কম আছে বর্তমানে। বিক্রি কম? আর কোনদিন বিকতো দে? অত। কাস্টমারে যদি না টানে। গরু কটা আনছো? গরু তো আনছিলাম সাতটা। বিকছে নি কটা? জি না। এটাও বিকছে না। আগে মাতাইয়া গেছেন। দাম চলে, প্রচুর দাম চলে। কত হইছে দাম? দাম এখন 74 হইছে। হ্যাঁ? 74 দাম হইছে। 74, আগুয়া বাড়িত 78 দাম হইছিল, বেচিছে না। জি, দাঁতো দুইটা। না, গরু ভালা আছে। গরু ভালা। ক্যামেরাটা দাও। আজি সাহেব, গরু লইছেন নি আপনে? গরু লইতা না নি? গরু বাজারর দামর অবস্থা বেশি নাকি? দাম বেশি নাকি? হ্যাঁ? বেশি অইলে লওয়া বাদ দিলাইবা নি? তে? আচ্ছা, ইনশাল্লাহ, লউক্কা। আহমদ ভাই। আমি ও সাইডে আছি। এই, মারিস না রে, আমার মারিস না। তো মারাইলে ভাই আমারে। রাস্তা ক্লিয়ার। খালি আটি। রে ভাই, খালি ওটা লইয়াও আটি। কিতা করবা ভাই? ও তো আছি ভাই, আছি, আছি। চলের, চলের। বাজার চলের, মানুষ আর মানুষ আটা জান্না বাড়াই দিলাম আমি। আপনারা বলুন। ইনশাআল্লাহ আছইন। শৃঙ্খলার লাগি। শৃঙ্খলার লাগি। আজকে তো বাজার কন্ট্রোল করতা পারবা নি, আমি তো বুঝি। ইনশাআল্লাহ, প্রশাসনের সাথে আমরা যোগাযোগ আছে, কন্ট্রোলের প্রশাসনকে খবর দিব। ওকে, thank you, thank you. চালাই যাউক্কা। বাজার আরো বড়, আরো মানুষ আইলে যত সময় ভবিষ্যতে বাজারের উন্নতি হইতো, দোয়া করুন। ওই বলবো, ভালা আছইন? খালি পানি আর পানি আর গরু, আর আইসক্রিম আর আইসক্রিম। এরপর চটপটি, জালে জুলে। হয়। হয়। তো যাই হোক, আমরা তো আর দেখাইলাম, আর কিতা করতাম, ওকা চাই, এগুলা বাদ দিলাই। হ্যাঁ, না কিতা? বাদ দিলাই, এগুলা কিতা কইন? গরুর দাম হইছে নি? এ তো অসুবিধা, 40 দাম হইলে আইসক্রিম আরো 40 টাকা খাবো, অসুবিধা নাই। বেচার একটা আশা আছে। খুব রইদ আছে বাজারো, রইদর লাগি মানুষ আরো একটু বেফান হয়ে গেছে। জানা নি গরু? কিতা হইছে? বিকের না নি গরু? দাম হইছে নি? 5000, 6000 করে দি। কিনা তা কিনি? ইয়া, তে তো সর্বনাশ। কইব? দিবানে? আল্লাহ। দেখো চেষ্টা করিয়া। রিপোর্টে রাখো। যাই হোক, মিস you. এরপরে বাহার আহমেদ, দেশে মানুষ দেখিয়া খুব ভালা লাগে, thank you বাহার ভাই। আকরাম, miss you Sylhet, thank you. চাচা, এটা বিশাল নি? ওই বিশাল। হ্যাঁ? ওবায় নি বিশাল? একটু খার চাচা। আপনার নি? বাড়িত লই আইছইন নি? ও, এগুলো কত দাম? 50,000, তো কম দাম কও কিতা বেটা? কয় মন হইব মাংস? 2.5 মন হইব নি? জানো দেখি বা, গাইনও দেখি, এটা বিশাল হইব কিলা? গাইও বিশাল হয়ে যায়। দাম ইখান কিতা চাইছে কই আইছো নি না তোমার মনটাই কই যায়? মাই গো, আইজ খবর আছে রে বাবা, দামও ঠগা খাইলি নাই তুমি। হ্যাঁ? চাইছেও দিবা দে 200 হইন বলে, আমি অত গুড়া খাওয়াইলাম, আর তুমি 50,000 বেশি আইও। চাচির দরকার নাই নি? ও বেশি লিবা 50-এ? আচ্ছা রে, যাও, তে বালা। ইটা সবটা উঠছে রে ভূত। যাও। ও বা, গরু লইছো নি বাবু? আচ্ছা, লও, দেখা লই লিও। কিতা বা, আশা করি দাম হইছে নি? দাম হইছে না। যা। কিতা করবা, আল্লাহ আল্লাহ করো, আর হকলে মিলিয়া দোয়া দুরুদ করো। আর কিতা করবা? যাই হোক, আপনারা দেখরা যে আসলে বাজারর অবস্থা তেমন ভালা নায়, আর মাত্র 2 দিন বাকি ঈদর। আজকে বাদে তো 2 দিন আছে না নি? কিন্তু গরু তো বিকের না, গরু বিকের না। কিতা হইব বুঝা যার না, মানুষ আইব নি না আইতো না, না একলগে লামবো, কোনটা বুঝা যার না। মাত্র 2 দিন ঈদর বাকি, কিন্তু গরু বিকের না বাজারো। হ্যাঁ? ভালা আছইন? কত গরু দেখইন। হ্যাঁ? ভাই রো, ও বাদি আও, তে বাদি আও। গরু লইছো নি? লইতা নি? দাম দর কিতা গরুর, বাজারর অবস্থা কিতা ইবার? ভালা অবস্থা, খারাপ না। খারাপ নায় নি? খারাপ হচ্ছে তো ভালা অবস্থা। ও, ক্রেতা অকলর লাগি ভালা, আর বিক্রেতা অকলর লাগি খারাপ না কিতা রে বো? হ্যাঁ? ও, কার দুঃখ আল্লায় হুনতা কও চাই, বুঝিয়ার না। হ্যাঁ? কারে আল্লায় খুশি করতা এখন ইবার। যাই হোক, তে কিনো দেখিও কিয়া? গরু তো আছে, সুন্দর সুন্দর গরু। বহুত গরু আছইন, সুন্দর সুন্দর গরু, লামাকাজি বাজার। ভালা নি বে? অয়। বিশাল নি ওটা? ইটা গাইতে কি বিশাল কইলা রে? হ্যাঁ? ওটা? ওটা। দাম কত কইতা? 40। 38 পাইলে বেচিল তা। কি বুদ্ধি দিরা তোমারে, মরবারটা? আমারে মরাইতা। নিজর বুদ্ধি অইলো। নিজর বুদ্ধি ফকিরও ভালা। ফকিরও ভালা। অপরার বুদ্ধি বাদশাও ভালা না। বাদশাও ভালা না। আপনার এটা কিতা দেবো না, গরু দেখতা না কিতা? না, গরু দেখিয়ার। আচ্ছা, আচ্ছা, এখানে কিতা লেখছইন? এনামুল লেখছইন, কত নাম্বার বাজার? ইটা আসলে কইতাম পারলাম না কত নাম্বার বাজার। চাচা, ভালা নি রে বো? কেনে, গরু কটা বেচিছো? গতবার তো ভালা বুঝলাই গেলা এবার। ও, বুঝছি। দাম অইছে গরু? কত দাম অইছে? বেচতা কত ইটা? আর ওটা? 75। দাম 75 না, দাম অইছে 75? না। চাইরা 75। ইটা কত? 6500 হাজার। ও, বুঝছি, বুঝছি। আমি কই অত সস্তা দাম কও কিতা, 6500। সুজন মিয়া, সাগর ভাই গরু পাইকাররা মনে হয় বাস খাইছে। অইতো পারে, ইবার কিবা বাস খাইছইন পাইকার অকলে, হ্যাঁ? না, গরুর আরো যারা আছইন, ইবার হয়, হয়, উঠতা না নি, উঠবার লাগি তো এখানো। গরু দেখাত না কিনাত? গরু দাম অইছে? 40 50, পড়তা পড়ের না। হয়। চাচা, ইটা তো সুন্দর গরু, বেচিলছো নি? দাম অইছে নি? ইটা বেচতা কত? 70 বেচতা? দাম অইছে 75, 70 বেচতা নি? ও, 65 দাম অইছে। গরু সুন্দর সুন্দর, কিন্তু বিকের না। দাম নাই গরু, আর কাস্টমার কম। জোড়া কত কও? কত জানিবা? হয়। 1.5 লাখ। ও, হারা জোড়া নি? না বা, 75 লইলাও দুইটা। 75 হাজার। হ্যাঁ, দুইটা, দুইটা। লস অই যাইবো নি? হ্যাঁ? আরো 200 দিলাই মনে। ও না বা, 200 টাকা বলে টাকা নাই, এলা চিন্তা করো। যাও, 500 দিলাই মনে ফুরাইয়া। দাম কত অইছে রে দুইটা? দুইটা 90 অইছে। 90 অইছে। ভিউয়ার্স সকল, আমরা বারাই যাই এখন। হয়, ভালা আছো নি? আপনারা দেখরা সিলেটের ম্যাগাজিন টিভির ভিডিও। সাথে থাকউক্কা, লগে থাকউক্কা, শেয়ার করউক্কা। আমরা এখন বাজার থাকি বারাই যাইমু। ভাই সাহেব, অকল। গরুর বাজার পর্যন্ত দেখউক্কা, অফিস থাকি আমরা জানলাম। মোটামুটি গরু বিকের নি? বিকের, বিকের, ভালা বিকের। আর আজকে তো বিশাল মানুষ দেখলাম। হ্যাঁ, বিশাল, বিশাল, বিশাল গরু উঠছে, ভালা কাস্টমারও আছে। ও, বিক্রি ভালা অইবো। ভালা অইবো না রে? কোনো সমস্যা হয় না তো এমনি? হ্যাঁ, সমস্যা নাই। সমস্যা নাই, যাই হোক। আপনারা দেখলা আমরা, হয়, আপনারা দেখলা যে আমরা লামাকাজি ঐতিহ্যবাহী বাজার, আমরা আমরা দেখাইলাম আপনারারে। আর কোনটা কম তেল, কোনটা কম পেঁয়াজ, দেখে আমরা রেডি করে রাখবা। সময় বেশ নাই। ইটা কিতা বা দেশি না অস্ট্রেলিয়া? গরম মশলা বাকি চাই নিতে। হ্যাঁ? গরুর তেলে সারা সময় নষ্ট করিলাম, অস্ট্রেলিয়া জাত। মশলা বাকি নিতে। এগু দাম কত অইছে? বেচতায় কত? 1 লাখ 60। আর বড় একটা গরু আছে, সুন্দর একটা গরু। রোদ লাগে না, তারে সেমা দাও। আমার কয় না। খুব রোদ লাগে এবং প্রচুর রোদ, রোদর কারণে গরু দেখা যার না। উস্তা রোদ, আমরা দেখাইলাম লাইভ লামাকাজি বাজার থাকি, বিশ্বনাথর লামাকাজি থাকি, বিশাল বড় একটা বাজার। আমরা আজকে লামাকাজি বাজারর লাইভ অন্য শেষ করি দিমু। আমরা আরো ভিডিও বানানোর চেষ্টা কররাম, অন্য অন্য বাজারর লগে থাকউক্কা। আর সময় মাতছিলাম আমি সাংবাদিক আমির হোসেন সাগর, আবারও মাত আইমু। ও পর্যন্ত আপনার লগে আজকে বিশাল আর বিশাল। ওখান থাকি বিদায় নিয়ে গিয়ে আপনারা ভালা থাকউক্কা। আর দেখবা বেশি, দেখবা রোদর লাগি এবং গরমর লাগি মানুষ আটতে পারে না, তারপরেও বাজারো আওয়াজ দরকার লাগি তো আইরা। আর সাগর ভাই, ও, বিশাল আইলো, বিশাল। বিশাল আইলো। বিশাল আইলো কই? বিশাল জারতে। ও, কিতা বা? দামও অইছে নি গরু? কত অইছে? 65, না নি? আর লালটা? গরু আনছো নি তুমি? কিনা যাইছো তুমি বিকি? তুমি কিনিলে তো বিকি অই যায়। ও, অনো গেলা জাগা। তারা লস দিয়া বেচতা নি কও চাই। আমরা তো মানে চাই ও যে দেয়ালো ফিট লাগিয়া লেনা চিন্তা ভাবনা করা, এই লস দিয়া বেচা যায় কিনা। ভালা আছো নি? কত দাম অইছে ইটা? 55 দাম অইছে, বেচতায় কত? 60, 65। গরুর দাম বেশি, গরুর দাম, ভালা আছো নি? গরুর দাম বেশি, গরু কিন্তু দাম ছাড়া ছাড়া ক্রেতা অকলে কিনতা না। ক্রেতা অকলে আশা করে আরো কমতো। বুঝছইন নি? আমরা লাইভে বাড়াই যাবো, আপনারা লগে থাকবা। সিলেটের ম্যাগাজিন টিভি সবসময় আপনারার লগে আছে। ও দৌকা বাজার, অন থাকি অনো দেখা যার। দেখরা, পানি উনির কোনো অসুবিধা নাই। দাম অইছে নি গরু? কত দাম অইছে? 50। 50, বেচতা কত? বেচমু আরো জোড়া কিছু পাইলে। জোড়া পাইলে তো কাছে গেছে না নি? জি ভাই। 50,000 টাকা, 2.5 মন অইবো। 2.5 মন অইবো না নি? ওলা অইবো, 2.5 মন অইতে পারে। দাঁত কয়টা? দুইটা। না, ইটা ছোট গরু, আরো বড় নাই নি? ও মাত আছে নি? ভালা আছইন নি আপনে? গরু কিনছইন নি? গরু কিনছইন নি? কিনি লিছইন নি? না, দেখরা? ও, আগে কিনি লিছইন না নি? তে আজকে দেখাত। কইও তো বিশাল যার বিশাল। ওই বিশাল, বিশাল কও তে। বিশাল, বিশাল, বিশাল। হ্যাঁ, ভালা আছো? ভালা আছো? আসসালামু আলাইকুম। গরু কত দাম অইছে? 75। দাম কত চাইরায়? আমরা 85 চাইরাম। ও, গরু তো বড় গরু বা। ও, সুন্দর আছে। অসুবিধা নাই, চলবো। আলহামদুলিল্লাহ। ও, গরু দেখা গেল বাজার। গরম লাগে, গরম। আপনার স্থায়ী বাজার চলবে। ঈদ পরে প্রতি শুক্রবার আর বুধবার আমরা স্থায়ী বাজার চলবো লামাকাজি। আপনারা আইবা আর পছন্দ অনুযায়ী গরু ছাগল পরিস্থিতি করবা। ঈদ মুবারক লেখছইন। রইদ আমার লাগে না, তুমরার তো লাগার কথা, আমি তো আডার। রইদ লাগে নি, গরু বিকের নি? দাম অইছে নি? কত অইছে? মাত্র নি? দাম কত চাইরায় তুমরা? 60 চাইছিলায়। 40 অইলে 20 বাদ দিয়া ছাড়িয়া যাওগি, গরম খাওয়ার থাকি চেহারা ঠিক রাখো, গরুর বারোটা করবায় নে। অইতো নায় নি? ভাই, কিতা গরু কিনতা নি? কিতা অবস্থা? ও সাইডে যাই। গরুর দামর অবস্থা কিতা বুঝলা? মোটামুটি আছে। কিনা যাইবো নি? যাইবই সে সীমা। গতবার থাকি দাম বেশি না কম? সামান্য একটু বলন আছে। বলন আছে? হয়, এবার গরম বলন আছে। তারা ছাড়া আর ক্রেতা অকলে কিনরা না, কমিয়া আইতো করি। জি, গরম লাগার পরে। হয়, জাম লাগি যার তো সারা গরু। জি। ইদর আগর দিন রাইত বাইশ অইবো। ভালা আছো? সাতকির দাম বাড়ি গেল গরুর বাজারো আইয়া। হ্যাঁ? খালি ছাত্তি নয়, না, ছাত্তি কিনিয়া লইয়া এরা তো গরু বেচতা করে, এগুলা গরু তো বিকের না। বিকের নি তো গরু করতে কিনতাম। দুইটা কত দাম অইছে? 1 লাখ 20 নি, 60 হাজার করি। বেচিলতা আছলা রে বা। তো সকাল বেচছা কিতা করতে? হ্যাঁ। বেচিলা, বাদে কান্দিবায়। বাদে যদি 1 লাখ, বাদে যদি 90 হাজার দাম অয়, তে গুমো বিপানি উঠবো 30 হাজারর লাগি। এর লাগি হস্তা ইবার আগে বেচিলাও। বুঝছো? হ্যাঁ? 1 লাখ 20 অইলে বেচিলাও, বাদে গুমো বিপাইবা, লস যে সময় অইবো। হয়, হয়। তারা 1 লাখ 20 অইছে, বেচরা না দুইটা, কইলাম গুমো বিপানি উঠবো, 90 হাজার সব বিকবো। এটা ভালা আছে। লাগতো না রে? না, না, মালিকানা গরু আছে। ও, তে তো ঠিক। এক আদমির গরু নয়। ইঞ্জেকশন মারা নাই নি? জি না, ই চিন্তা করইন না জানো। ওটা আপনার নি? হয়, হয়। ইয়া আল্লাহ, এগু রুচি মনে হয় আমার ভালা আছিল না। এগুলো ডাক্তার দেখাইতে আছে। ওটা আলাপ করে গিয়ে দেখি একবারে। এগু তো মোটা মোটা অইলে সুন্দর লাগলো, চেহারা ভালা আছে। ও কত কইলাম? কমাইয়া কইও, বেচিলিবার দাম কম। মাশাআল্লাহ। বেচিলিবার দাম কম। ব্রাদার। সব তাও দেশি। হয়। 70 অইতো নায়। একটু বিকছে নি একটা? না, না, বিকছে না। দাম দর চলের? দাম দর চলের নি? হয়, হয়, চলের, চলের। হয়। কত দাম দর চলের? 2 লাখ দেবো ওটা। আপনারা কইছইন নি না, তারা দাম কইছে? তারা কইছে। তারা কইছে। 2 লাখ। ও সাদায় আর কালা, জয়নি লালে নি? একটা 65 না দুই? না, না, একটা, একটা। কোনটা? ওটা। 65। দেখো কথা। না, গরু সুন্দর আছে, আর একটু বাড়া লাগবো। আর একটু না বাড়লে অইতো না, গরু সুন্দর আছে। আমি বাজারো এখন কইয়া গেলাম, বাদ বাকি আপনারার ইচ্ছা। আমার কথা বাড়াই না, মানে ঠকাও খাইতে পারে। যাই হোক, আমরা বারাই গেলাম, ও গেট শেষ। যাই কি রে ভাই সাহেব, বহুত দেখাইলাম। ও দেখউক্কা বিশাল বাজার। এই একবারে মাদ্রাসা মাঠে উঠে গেল। বিশাল গরুর বাজার, আমরা লামাকাজি পয়েন্টো আছি। এরা অনেক সিট চলের নি, সিটর নি। লামাকাজি পয়েন্ট, বাস পয়েন্ট, কোনো বাস পয়েন্টর লগেউ অইলো বাজার শুরু। প্রিয় ভিউয়ার্স সকল, মাতছিলাম আমি সাংবাদিক আমির হোসেন সাগর, আবারও মাতাইমু। বিদায় নিয়া কি আপনারা লগে থাকবা, লাইভও থাকবা, আমরা আরও লাইভ করবো ইনশাআল্লাহ। ও পর্যন্ত আল্লাহ হাফেজ। আর আমরার চ্যানেল যারা সাবস্ক্রাইব করবা, সাবস্ক্রাইব করবা। আব্দুল কাদির ভাই গোলাপগঞ্জ বাজারে আই যাইবা, thank you. আকরাম মিয়া, হাও, thank you. যারা কমেন্ট করছেন সবার কাছে কৃতজ্ঞতা জানাইলাম। অনেক ঝামেলার লাগি কমেন্ট করতাম পারছিলাম না, আপনারা মনে কষ্ট নিবা না, আমরা আবার লাইভে যাইমু, আপনারা আবার আইবা। ধন্যবাদ।